హరే కృష్ణ. హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. అందరికీ కూడా రాధా గోవిందాలయం తరపున స్వాగతం సుస్వాగతం. ఈరోజు మనం 14వ అధ్యాయం, చతుర్దశ అధ్యాయం చెప్పుకోబోతున్నాము. గుణత్రయ విభాగ యోగం. ఈ అధ్యాయంలో మనకి గుణాతీతుడిపై యుద్ధం చెయ్యి అని చెప్పిన భగవంతుడు చెప్తూ ఉన్నారు. ఇక్కడ కేవలం భక్తి వల్లనే గుణాతీతుడిగా మారతాడు అనే విషయాన్ని చెప్పుకుంటాం. గుణత్రయ విభాగ జ్ఞాన మహిమ గురించి చెప్పుకుంటాము. చరాచర జీవులెల్లరికీ కూడా ప్రకృతి తల్లి, భగవంతుడు తండ్రి అనే విషయాన్ని చెప్పుకుంటాము. తర్వాత గుణాతీతుడి లక్షణాల గురించి చెప్పుకుంటాం. ఈ అధ్యాయంలో మనం 3 గుణాలు, సత్వగుణం, రజోగుణం, తమోగుణం, ఈ 3 గుణాల గురించి చెప్పుకుంటాం. భౌతిక జీవితం 3 గుణాలతో కూడి ఉంటుంది. త్రిగుణాల స్వభావం ఎలా ఉంటుందంటే వాటిని ఎలా అతిక్రమించాలి, మానవులపై త్రిగుణాల ప్రభావం ఏ విధంగా ఉంటుంది అనే విషయాన్ని కూడా ఈ అధ్యాయంలో మనం చర్చించుకుంటాము. ఫస్ట్ మనము మంగళాచరణ చేసిన తర్వాత ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపా కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురుం వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణరత్నాదాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితాంశ. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. श्री परमात्मने नमः. अथ चतुर्दशाध्यायः गुणत्रय विभाग योगः. ఇది గుణత్రయ విభాగ యోగం. ఈ గుణత్రయ విభాగ యోగం అంటే 3 గుణాలతో కూడి ఉంటుంది అనమాట. 3 గుణాలు అంటే సత్వగుణము, రజోగుణము, తమో గుణం. ప్రతి వాళ్ళలో కూడా ఈ 3 గుణాలు కూడా ఉంటాయి. సత్వగుణం ఉంటుంది, రజోగుణం ఉంటుంది, తమో గుణం ఉంటుంది. ఈ 3 గుణాల మిళితంగా ఉంటుంది అనమాట మన దేహ శరీరం. అది ఆ ప్రకృతిలో ఉన్నటువంటి ఆ 3 గుణాలు కూడా మనకి మన ఈ జీవుల్లో ప్రవేశింపబడతాయి. అది ఎట్లా ఫస్ట్ అసలు ఆ
జీవుడు అంటే ఆత్మ కర్మలు రెండు కూడా ఇక్కడ మన మహావిష్ణువు కారుణోదక విష్ణువు శరీరంలో ఉంటాయి అన్నమాట. ఆత్మ ఇది జీవులు. ఆయన సృష్టి చేద్దాం అన్నప్పుడు ఆయన దృష్టిపాతం చేస్తారు ప్రకృతి వైపు. అంటే చూస్తారు. ఆ దృష్టిపాతం జరిగినప్పుడు ఆ ఆత్మ కర్మలు రెండు కూడా ప్రకృతి గర్భంలో ప్రవేశింపబడతాయి. ఆ ప్రకృతి గర్భంలో ప్రవేశింపబడినప్పుడు ఆత్మ కర్మలు ప్రవేశింపబడిన తర్వాత వాటికి గుణాలు కూడా మిళితమవుతాయి. మిళితమైన తర్వాత అప్పుడు అక్కడి నుంచి మనకి ఆ, ఈయన గర్భ ఆ, గర్భోదక సాయి విష్ణు గర్భంలో నుంచి ఒక తామరతూడు వస్తుంది. ఆ తామరతూడులో విరాట్ స్వరూపం వస్తుంది. ఆ విరాట్ స్వరూపంలోకి ప్రవేశిస్తాయి ఈ జీ జీ జీవాత్మలను కర్మలు మొత్తం కూడా ఆ విరాట్ స్వరూపంలో గర్భంలోకి వస్తాయి. వచ్చిన తర్వాత మొత్తం ఆయన శరీరంలోకి వచ్చేస్తాయి అన్నమాట. అంటే ఆ శరీరంలోకి వచ్చిన తర్వాత ఆ బ్రహ్మగారు ఆ కమలంలో బ్రహ్మగారు ఉద్భవిస్తారు. ఆ బ్రహ్మగారు తపస్సు చేయమని చెప్పనని ఆయనకి ఆదేశం వస్తుంది. తపస్సు చేస్తారు. 1000 సంవత్సరాలు తపస్సు చేసిన తర్వాత ఆయనకి భగవంతుడు ప్రత్యక్షమై కనిపిస్తారు. కనిపించి ఆయన చెప్తారు, శాస్త్రాలు ఇస్తారనమాట. శాస్త్రాలు ఇచ్చి నువ్వు సృష్టిని చెయ్యి అని చెప్పనని చెప్పడం జరుగుతుంది బ్రహ్మగారికి. చెప్పిన తర్వాత అక్కడ బ్రహ్మగారు ఏం చేస్తారంటే సృష్టి కార్యాన్ని మొదలు పెడతారు. ఎలా? ఒక పురుషుడి యోనిలో వీర్యం ఉంటుంది. ఆ వీర్యంలో శుక్రకణం ఉంటుంది. ఆ ఆ శుక్రకణంలోనే ఆత్మలు ఉంటాయట. శుక్రకణంలో అది స్త్రీ యోనిలోకి ప్రవేశింపబడుతుంది అనమాట. స్త్రీ యోనిలోకి ప్రవేశింపబడినప్పుడు ఆ శుక్రకణము అది అండంలాగా అది రూపొందుతుంది. రూపొందిన తర్వాత ఆ వీర్యం అది అండంలాగా రూపొందిన తర్వాత అప్పుడు మనకి జన్మలు అనేవి స్టార్ట్ అవుతాయి అన్నమాట. ఆ ఆత్మ కర్మ మళ్ళీ గుణాలు ఇవన్నీ కూడా మిళితమవుతాయి. మిళితమయ్యి ఆ జీవి యొక్క ఆ, శరీరాన్ని ఎక్కడ ఏ దేహంలో ప్రవేశపెట్టాలి అన్నది బ్రహ్మగారు చూసి ఆ దేహంలో ప్రవేశపెడతారు. ఆ దేహంలో ప్రవేశపెట్టిన తర్వాత అంటే విరాట్ స్వరూపంలో నుంచి తీసుకొని ఆ దేహంలో ప్రవేశపెడతారు. ఆ దేహానికి తల్లిదండ్రి ఎవరు అన్నది నిర్ణయించడం జరుగుతుంది బ్రహ్మగారే. అంటే వాళ్ళ కర్మలను అనుసరించి వాళ్ళకి తల్లిదండ్రులు కూడా నిర్ణయించబడతారు. ఆ తల్లిదండ్రులు నిర్ణయించబడి ఆ తల్లిదండ్రుల దీంట్లోకి ఆ ఆ, శుక్రకణంలోకి ఆత్మ వెళ్తే ఆ శుక్రకణంలో నుంచి ఇక్కడికి అంటే ఆ వీర్యంలో ఉన్న శుక్రకణంలోకి వెళ్తుంది ఆత్మ. అక్కడి నుంచి మళ్ళీ తల్లి గర్భంలో ప్రవేశింపబడుతుంది. ప్రవేశింపబడి జన్మ అనేది జరుగుతుంది. అట్లా ఆ జన్మ జరిగినప్పుడు అది ఆ జన్మకి అంటే బీజ ప్రదాత ఎవరు? భగవంతుడు. ఫస్ట్ బీజం వేసిన వాళ్ళు భగవంతుడే కదా. అదృష్టిపాతం అదంతా జరుగుతుంది. అది అక్కడి నుంచి స్టార్ట్ అవుతుంది కదా. అందుకని బీజ ప్రదాత భగవంతుడు అనమాట. ఇప్పుడు ఇక్కడ ఏం చెప్తున్నారు గుణత్రయీ భగవాను వాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయ సర్వే పరాం సిద్ధిమితో గతాః. భగవంతుడు చెప్తున్నారు, దేనిని తెలుసుకుని మునులందరూ అత్యున్నత పరిపూర్ణతను సాధించారో అట్టి సమస్త జ్ఞానాలలో ఉత్తమమైన ఆ దివ్య జ్ఞానాన్ని తిరిగి నీకు ఇప్పుడు చెప్తాను. పరం భూయ. ఆ జ్ఞానం ఏంటి? పరం అన్నమాట. అంటే మన ఈ భౌతిక ప్రకృతికి సంబంధించింది కాదు. ఆ జ్ఞానం వేరే ఇంకో జ్ఞానం, అది గుహ్యమైనటువంటి జ్ఞానం. ఆ జ్ఞానాన్ని నీకు ఇస్తాను నేను అని చెప్పని భగవంతుడు ఇక్కడ చెప్తున్నారు. పరం భూయ. పరం భూయ అంటే ఆ పరం అంటే దివ్యమైన, భూయ మరలా ఆ పరం ఆ దివ్యమైనటువంటి జ్ఞానాన్ని. ఇప్పుడు జ్ఞానం అంటే మనం ఏంటంటే ఇప్పుడు పొందేటువంటి జ్ఞానం కాకుండా వేరే ఇంకొక జ్ఞానాన్ని నీకు ఇస్తాను నేను, దివ్యమైంది అది అని చెప్పినాను భగవంతుడు.
హరే కృష్ణ మాతాజీ, పద్మావళి మాతాజీ, వందిత మాతాజీ డిస్కనెక్ట్ అయినట్టున్నారు మాతాజీ. నెట్వర్క్ ఏమైనా ఇష్యూ ఉందేమో ఒకసారి చెక్ చేస్తారు. హరే కృష్ణ. అలాగే నాకు కోహోస్ట్ కూడా ఇవ్వండి మాతాజీ. अरे आने तो चाहिए तो। कनेक्शन పద్మవల్లి మాతాజీ, ఆ, మీరు host గా ఉన్నారు, నాకు కోహోస్ట్ ఇస్తారా మాతాజీ? మాతాజీ జాయిన్ అయ్యే లోపల. ఓకే మాతాజీ, మీరు హ్యాండ్ రైస్ చేస్తున్నారు. మాతాజీ వస్తే కనిపిస్తానని రేస్ చేశానమ్మా. హరే కృష్ణ. ఓకే ఓకే మాతాజీ.
హరే కృష్ణ మాతాజీ. సారీ, కరెంట్ పోయింది, అందుకని చెప్పి వెళ్ళిపోవాల్సి వచ్చింది. హరే కృష్ణ. రికార్డింగ్ సంగతి చూడను ఈరోజు. ప్రీవియస్ రికార్డింగ్ ఏదైనా ఉంటే ఇస్తాను మీకు. 14th చాప్టరు. ఈరోజు చాప్టర్ మాత్రం కంప్లీట్ చేసేస్తాను. మిమ్మల్ని హోస్ట్ చేశాను మాతాజీ. మీరు స్క్రీన్ షేర్ చేయొచ్చు. లావణ్య మాతాజీ కోహోస్ట్ గా ఉన్నారు. ఓకే, నన్ను కూడా కోహోస్ట్ చేశారు. ఓకే, హరే నాకు కృష్ణ. పోస్ట్ ఇచ్చేసారా? ఎస్ మాతాజీ. షేర్ అవుతున్నదా? స్క్రీన్ షేర్ అవుతున్నదా? లేదు లేదు మాతాజీ, మాతాజీ, లేదు లేదు. మీరు కూడా కనిపించట్లేదు మాతాజీ. మీది వీడియో ఆన్ చేసుకోండి. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ్ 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 హరే. మాతాజీ స్క్రీన్ షేర్ అవుతోంది, మీది వీడియో రావట్లేదు మాతాజీ. స్క్రీన్ షేర్ అవుతోంది కదా, నా వీడియో నేను ఆన్ చేస్తాను. ఓకే, వస్తుంది మాతాజీ, రెండు వస్తున్నాయి. హరే కృష్ణ. కుదిరితే కనుక రికార్డింగ్ చేయండి అమ్మా, లేకపోతే లేదు. కుదరదు కదా. రికార్డింగ్ అవుతోంది. ఓకే, హరే కృష్ణ. శ్రీభగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిమితో గతాః. భగవంతుడు చెప్తున్నారు, దేనిని తెలుసుకుని మునులందరూ అత్యున్నత పరిపూర్ణతను సాధించారు అట్టి సమస్త జ్ఞానాలలో ఉత్తమమైన ఈ దివ్య జ్ఞానాన్ని తిరిగి నీకు ఇప్పుడు చెప్తాను విను అని చెప్తున్నారు. ఇక్కడ ఇక్కడ నవయోగీంద్రులు అన్నమాట వీళ్ళు. ఈ నవయోగీంద్రులు కూడా వీళ్ళు భక్తులు అన్నమాట. వాళ్ళు పరిపాలించినప్పటికీ కూడా, ఆ పరిపాలన రాజులైనప్పటికీ కూడా వాళ్ళు పూర్తిగా భక్తిలో ఉన్నటువంటి వాళ్ళు. వీళ్ళు నవయోగీంద్రులు అందరూ కూడా ఒక్కొక్క ద్వీపాన్ని పరిపాలించారు. వీళ్ళు నవయోగీంద్రులు నవద్వీపాలని పరిపాలించారు. ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయేన వ్యధంతి చ. ఈ జ్ఞానమును ఆశ్రయించిన వారు నన్ను చేరుకుంటారు. ఆ విధంగా స్థిరుడైన వారు సృష్టి సమయంలో మరలా జన్మించరు, లేదా ప్రళయ సమయంలో నాశిస్తారు. వీళ్ళేంటంటే, ఎవరైతే ఈ జ్ఞానాన్ని ఆశ్రయిస్తారో, ఆ భగవంతుడి జ్ఞానాన్ని, ఆధ్యాత్మిక జ్ఞానాన్ని, అంటే శ్రద్ధతో విశ్వాసంతో భగవంతుడిని ఎవరైతే సేవిస్తారో వాళ్ళు ఆ భగవద్ధామానికి చేరుకుంటారు. వాళ్ళకి మళ్ళీ జన్మ అనేది ఉండదు అని చెప్పినని ఇక్కడ భగవంతుడు చెప్తున్నారు. ఆ సృష్టి జరిగినప్పుడు ఏమవుతుంది? సృష్టి జరిగినప్పుడు ఆ కారణోదక సాయి విష్ణు శరీరంలో నుంచి మొత్తం ఆ ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా విశ్వాలన్నీ కూడా ఏర్పడతాయి. తర్వాత ప్రళయం జరిగేటప్పుడు ఏమవుతుంది? ఆ మొత్తం విశ్వాలన్నీ కూడా ఆయన లోపలికి వెళ్ళిపోతాయి అన్నమాట. మళ్ళీ ఆత్మలు అన్నీ కూడా కారణోదక సాయి విష్ణు శరీరంలోకి వెళ్ళిపోతాయి. సృష్టి జరిగినప్పుడు వస్తాయి, మళ్ళీ ప్రళయం వచ్చినప్పుడు అవన్నీ కూడా వెళ్ళిపోతాయి. తర్వాత మళ్ళీ వాటికి జన్మలు ఇవ్వటం జరుగుతుంది. మళ్ళీ జన్మలు వస్తూ ఉంటాయి అన్నమాట. అంటే ఆ సృష్టి ప్రళయాలకి మన ఎవరైతే భక్తులు సిద్ధ భక్తులు ఉంటారో వాళ్ళు ఆ జన్మలు తీసుకోవటం అనేది ఉండదు అనమాట. వాటి ప్రభావం వాళ్ళ మీద ఉండదు. వాళ్ళు ఆ ధామానికి చేరిపోతారు. చేరిపోయినప్పుడు ఆ ధామంలో వాళ్ళు భగవంతుడిని సేవిస్తూ హాయిగా ఉంటారు అక్కడ. అది మనకి శాస్త్రంలో కూడా చెప్తారు. చింతామణి ప్రకర సద్మ సుకల్ప వృక్ష లక్షావృతేషు సురభిం రభిపాలయంతం లక్ష్మీ సహస్రసిత సంభ్రమ సేవ్యమానం గోవిందం ఆది పురుషం తమహం భజామి. అలా ఉంటుందిట ఆ ధామం అంతా కూడా. చింతామణి ధామం ఏంటి? కల్పవృక్షాలతో, కామధేనువులతో, ఆ తర్వాత
అన్ని ఆ మణులతో నిండి ఉంటుంది. ఆ మణులన్నీ అంటే మనకి సూర్యచంద్రులు అవసరం లేదు అక్కడ. ఆ కాల ప్రభావం అక్కడ ఉండదు. కాల ప్రభావం అంటే జన్మలు తీసుకోవటం, మళ్ళీ పుట్టటం చనిపోవటం అనేది అక్కడ వాళ్ళకు ఉండదు. వాళ్ళు భగవంతుడితో సమానంగా ఉంటారు. వాళ్ళు భగవంతుడి ఏ విధంగా అయితే చతుర్భుజాలు ఉంటాయో అలా భుజాలు కలిగి ఉంటారనమాట అక్కడ ఉన్న వాళ్ళు కూడా. ఆ సహస్ర లక్ష్ములు సేవిస్తూ ఉంటారు ఆ భగవంతుడిని. అంటే అక్కడ ఉన్న వాళ్ళు పూర్తిగా వైరాగ్యంతో ఉంటారు, కానీ ఈ అవి కావాలి ఇవి కావాలి అనే కోరికలు ఉండవు వాళ్ళకి. వాళ్ళు ఎంతసేపటికి కూడా భగవంతుడి సేవలోనే ఆనందాన్ని పొందుతూ ఉంటారు అనమాట వాళ్ళు. ఉం? సృష్టి సమయంలో తిరిగి రారు, ప్రళయ సమయంలో నాశనం కారు. వాళ్ళకి మళ్ళీ జన్మ మృత్యువులు అనేది వాళ్ళకి ఉండవు అని చెప్పనని చెప్తున్నారు. ఆ ధామానికి వెళ్ళినప్పుడు ఆ జ్ఞానాన్ని ఇస్తున్నారు మనకి. అలా ఉంటుంది భగవంతుడి ధామం అంటే. మీరు ఏ విధంగా అయినా సరే మన్మనాభవ మద్భక్తో మధ్య హరే కృష్ణ. పద్మావళి స్లైడ్స్ నువ్వు రన్ చేయమ్మా. నా కరెంట్ పోయింది మళ్ళీ. హరే కృష్ణ. స్లైడ్స్ రన్ చేయమ్మా. సెకండ్ అయిపోయింది, థర్డ్ స్లైడ్ పెట్టమ్మా. మమ యో నిర్మహద్ 1 సెకండ్ బ్రహ్మ మాతాజీ. తస్మిన్ గర్భం దదామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. ఓ భరతవంశ కుమార, బ్రహ్మమనప్పుడు భౌతిక వస్తు సముదాయం అంతయు జననమునకు ఆధారము. సర్వజీవుల జననమును సాధ్యము చేయుచు నేనే నా బ్రహ్మమునందే బీజమును నాటుదును. ఆ బ్రహ్మంలోనే బీజం నాటుతాను అని చెప్తున్నారు. అంటే ఏంటంటే ఫస్ట్ మనకి ఆ కారణ ఆ విశ్వం నుంచి దృష్టిపాతం జరిగి ప్రకృతి దగ్గరికి వచ్చినటువంటివి ఆత్మ కర్మ ఇవన్నీ కూడా గుణాలతో మిళితమయ్యి ఆ విరాట్ స్వరూపంలోకి వెళ్తాయి. ఆ విరాట్ స్వరూపంలో బ్రహ్మగారు తీసుకుంటారు అనమాట. ఆ బ్రహ్మంలో ప్రవేశపెడతాయి. ఆ బ్రహ్మగారు తీసుకున్న తర్వాత ఆ బ్రహ్మగారు సృష్టిని మొదలు పెడతారు. సృష్టిని మొదలుపెట్టి ఆ తల్లిదండ్రులు ఎవరు అన్నది నిర్ణయించి ఆ తల్లిదండ్రులకి తండ్రి యోనిలో ప్రవేశపెడతారు ఆత్మని. ఆ ప్రవేశపెట్టినప్పుడు ఆ తండ్రిలోని వీర్యం ద్వారా కృష్ణ వాయిస్ క్లియర్ గా లేదు మాతాజీ మీది. స్లైడ్స్ ప్లే చెయ్యి. సారీ అండి, ఈరోజు ఎందుకు కరెంట్ పోతూ ఉన్నది తెలియట్లా. ఇప్పుడే స్టార్ట్ అయింది, మళ్ళీ వచ్చింది కరెంటు. వచ్చినా కూడా స్లైడ్స్ ప్లే చేయమ్మా. నేను దీంట్లో क्षेत्र क्षेत्रज्ञ विभागयोः वा?
హరే కృష్ణ. క్లాసులోనే ఉన్నానమ్మా. ఇది పెద్దగా చేయాలి స్లైడ్స్. మాతాజీ పెద్దగానే ఉంది మాతాజీ. ఫుల్ స్క్రీన్ షేర్ చేస్తున్నాను. నాకు హోస్ట్ ఇచ్చావా? లేదు మాతాజీ. నువ్వు షేర్ చేసేసి ఇమ్మా, నేను చెప్పేస్తాను. షేర్ చేస్తున్నాను మాతాజీ ఆల్రెడీ. పెద్దగా లేదు, స్క్రీన్ చిన్నగా ఉంది. చాలా పెద్దగా చేశానండి, ఇంతకంటే పెద్దగా చేయలేను. ఓకే ఓకే, ఇదేనా? 14.2 చూపిస్తున్నానండి. ఏది చూపించమంటారు? నేను కనిపిస్తున్నానా? ఎస్ మాతాజీ. చెప్తున్నాను. ఓకే, ప్రళయ సమయంలో నాశనం కారు అని చెప్తున్నారు ఇక్కడ. 14.3 కనిపిస్తుందా? హరే కృష్ణ. 14.4 మాతాజీ. చిన్నగా ఉంది స్క్రీన్ చాలా. ఓకే ఓకే. సర్వయోనిషు కౌంతేయ ముతే సంభవంతి ఆహ సాసాం బ్రహ్మ మహద్యోనిః అహం బీజ ప్రదః పిత. ఓ కౌంతేయ, సర్వ జీవ సముదాయము భౌతిక ప్రకృతి యందు జన్మించడం చేత సృష్టింపబడుతున్నదనియు మరియు నేనే వాటికి బీజ ప్రదాతననియు తండ్రిననియు అవగాహన చేసుకున్నాను. అది నేనే వాళ్ళకి మొత్తం అందరికీ కూడా తండ్రిని అని చెప్పినని భగవంతుడు చెబుతున్నారు ఇక్కడ. నెక్స్ట్ అమ్మా. ఈ జ్ఞానాన్ని గ్రహించడం ద్వారా అతీంద్రియ స్వభావాన్ని పొందవచ్చు. ఇది నా స్వంత స్వభావం లాంటిది. ఈ విధమైన ఏర్పాటు ద్వారా సృష్టి సమయంలో పుట్టడం మరియు అంతం సమయంలో చెదిరిపోవడం జరగవు. ఇది కూడా చెప్పేశాను. నెక్స్ట్. ఫోర్త్ది చెప్తున్నాను. ఫోర్త్ స్లైడ్ అమ్మా. సర్వయోనిషు కౌంతేయ ముతే సంభవంతి ఆహ తాసాం బ్రహ్మ మహద్యోనిః అహం బీజ ప్రదపిత. ఓ కౌంతేయ, ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారా అన్ని జీవులు ప్రకటితమయ్యాయని మరియు నేను వాటికి విత్తనం ఇచ్చే తండ్రిని అర్థం చేసుకోవాలి. ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారా మొత్తం అన్ని జీవులు ప్రకటితం అవుతాయి. దేహాలు ఏర్పడతాయి అన్ని జీవులకు కూడా. ఆ దేహాలన్నీ కూడా ఏర్పాటు చేసిన బీజ ప్రదాత ఎవరు అంటే భగవంతుడు అని చెప్పినని చెప్తున్నారు ఇక్కడ. నెక్స్ట్. నెక్స్ట్ మా ఫిఫ్త్ స్లైడ్. మొబైల్లో జాయిన్ అయ్యి ఫిఫ్త్ స్లైడ్. సత్వం రజస్తమయతే గుణ ప్రకృతి సంభవాః. సత్వం రజస్తమయతే గుణ ప్రకృతి సంభవాః. నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. ఓ బాహుడైన అర్జున, భౌతిక ప్రకృతి సత్వరజస్తమో గుణాలనడి గుణములను కలిగి ఉండును. నిత్యుడైన జీవుడు భౌతిక ప్రకృతిలో సంపర్కమును పొందినప్పుడు ఆ గుణములచే బద్ధుడగును. అది జీవుడు ఎప్పుడైతే ఆ విష్ణువు నుంచి దృష్టిపాతం ద్వారా ఆ ప్రకృతి యోనిలోకి ప్రవేశింపబడతాడో అప్పుడు గుణాల ప్రభావం కూడా ఆ జీవుడికే ఏర్పడుతుంది అని చెప్తున్నారు. అంటే సత్వగుణము, రజోగుణము, తమో గుణం, ఈ మూడు గుణాల ప్రభావం కూడా
ఆ జీవుడికి వచ్చేస్తుంది అనమాట. కడుపులో ఉన్నప్పుడే ఆ జీవుడికి ఆ 3 గుణాల ప్రభావం కూడా ఏర్పడుతుంది. శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాలచే బంధితుడవుతాడు. ఈ గుణాలన్నింటి ద్వారా బంధితుడవుతాడు అనమాట. బద్ధుడైపోతాడు, బద్ధజీవిగా మారిపోతాడు ఈ గుణాల ప్రభావం వల్ల. వేకప్ టైము పొద్దున్న అర్లీ మార్నింగ్, మీరందరూ కూడా అర్లీ మార్నింగ్ లేస్తున్నారు కదా, సత్వగుణంలో ఉన్నట్టు. తర్వాత రజోగుణం. రజోగుణం అంటే ప్యాషన్. 8 గంటల నుంచి అంతా ఆఫీసెస్, స్కూల్స్, మళ్ళీ మాల్స్ అన్నీ ఓపెన్ అవుతాయి కదా, గందరగోళం అది ఆ రజోగుణ సమయం, ఆ 8 గంటల నుంచి. తర్వాత ఇగ్నోరెన్స్, తమో గుణం. తమో గుణం ఎప్పుడు ఈ 11 గంటలకి, రాత్రి అర్ధరాత్రి 11 నుంచి తమో గుణంలో ఉంటుందన్నమాట. గుడ్నెస్. సత్వగుణం ఏంటి? పొద్దున్న అర్లీ మార్నింగ్ లేచి చక్కగా భగవద్గీత వినడం, భాగవతం వినడం, ఆ జపం చేసుకోవటం, భగవంతుడి సేవ చేయటం, ఇవన్నీ కూడా సత్వగుణంలో చేసేటువంటి పనులు అర్లీ మార్నింగ్ లేచి. తర్వాత రజోగుణంలో ఏం చేయాలి? రజోగుణం వాళ్ళు ఏం చేస్తారు? సత్వగుణంలో ఉన్న వాళ్ళు ఇవన్నీ చేస్తారు. రజోగుణంలో ఉన్న వాళ్ళు ఎక్సర్సైజెస్ చేయటం, బాడీని స్ట్రాంగ్ గా చేసుకోవటం, ఆ ఇంద్రియ తృప్తి అనమాట. ఇంద్రియ తృప్తి కోసం బాడీని స్ట్రాంగ్ గా చేసుకుని బాగా ఎంత బాగా మనం డబ్బు సంపాదించాలి, ఎన్నెన్ని చేయాలి, ఎంత గొప్పవాడిని అనిపించుకోవాలి, ఈ ఛానల్లో ఈ ఛాసలో ఉంటారు రజోగుణం వాళ్ళు. తమో గుణం ఏంటంటే వాళ్ళు పూర్తిగా ఇగ్నరెన్స్ లో ఉంటారు, అమాయకతలో ఉంటారు అనమాట. ఎంతసేపటికి కూడా వాళ్ళు మోహం ఆవరించి ఉంటుంది వాళ్ళని, అలా బద్ధకంగా పడుకొని ఉంటారు వాళ్ళు. తమో గుణం లక్షణం అన్నమాట. సత్వగుణం ఏమో ఇదిగో ఇలా శాస్త్రాధ్యయనం చేస్తారు. శాస్త్రాధ్యయనం చేయటం సత్వగుణం అయితే. రజోగుణం రిచ్, ఎలా మనం హౌ టు బికమ్ రిచ్, ఏ విధంగా మనం గొప్పవాళ్ళు కావాలి, బాగా డబ్బు సంపాదించాలి, మంచి పేరు సంపాదించాలి, సమాజంలో మంచి ఉన్నతమైన స్థానానికి ఏ విధంగా చేరుకోవాలి, ఇవన్నీ కూడా రజోగుణంలో ఉన్నటువంటి వాళ్ళ ఆలోచనలు. తమో గుణం అయితే గనక, అంటే ఒక్కొక్క టైంలో ఒక్కొక్క గుణం, ఒక్కొక్క వ్యక్తిలో ఒక్కొక్క గుణం ఎక్కువగా ఉంటుందన్నమాట. ఇగ్నోరెన్స్. ఇగ్నోరెన్స్ అంటే మోహం, మోహంలో పడిపోతూ ఉంటారు, మాయలు. తమో గుణం. గుడ్నెస్. సత్వగుణం ఇది, రజోగుణం, తమో గుణం. అంటే ఆరోది. తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశ ప్రకాశకమనామయం సుఖ సంఘేన బధ్నాతి జ్ఞాన సంఘేన దానఘ. ఓ పాపరహితుడా, సత్వగుణము మిగిలిన 2 గుణాల కంటేను పవిత్రమైనదొకటిచే ప్రకాశమానమైన మానవుని సర్వ పాప ఫలముల నుండి విముక్తులను చేయును. ఈ గుణం నందున్న వారు సౌఖ్యం చేతను జ్ఞానం చేతను బద్దులగుదురు. అది సుఖంగా ఉండగలుగుతారు సత్వగుణంలో ఉన్న వాళ్ళు. వాళ్ళకి తెలివితేటలుగా ఆ టైంని ఏ విధంగా మనం ఉపయోగించుకోవాలి అనేది వాళ్ళు ఆలోచించే ఆ పద్ధతిగా ఉంటారనమాట సత్వగుణంలో ఉన్న వాళ్ళు. నెక్స్ట్ మా రజోరాగాత్మకం విద్ధి తృష్ణా సంగే సముద్భవ సన్నిబధ్నాతి కౌంతేయ కర్మ సంఘేన దేహినం. ఓ కౌంతేయ, రజోగుణము అపరిమితములైన కోరికలు మరియు ఆకాంక్షల వలన ఉద్భవిస్తున్నది. దీని కారణమున జీవుడు కామ్యకర్మలచే బద్ధుడవును. కామ్యకర్మలు ఏవైతే ఉంటాయో వాటిలతో బద్ధుడవుతాడు జీవుడు అని చెప్పినని చెబుతున్నారు ఇక్కడ. హరే కృష్ణ, హరే కృష్ణ. 1 సెకండ్ అండి, ఇది ప్లే చేసే ప్రయత్నం చేస్తున్నాను. 1 సెకండ్. ఇదైతే బాగా ఉంది. ఒక్కసారి నీ స్లైడ్ మమ్మల్ని నేను నా స్లైడ్ పెట్టుకుంటాను.
పోస్ట్ ఇచ్చావు కదా. కనిపిస్తుందా స్క్రీన్? స్క్రీన్ షేర్ కాల. లేదు లేదు మాతాజీ. మాతాజీ. పద్మావళి మాతాజీ, మీరు మాతాజీది మొబైల్ దీనికి కూడా కోహోస్ట్ ఇవ్వండి, అప్పుడు షేర్ చేయగలుగుతారు. మాతాజీ ఫోన్ నుంచి కనెక్ట్ అయినట్టున్నారు ఇప్పుడు. నేను ఇది షేర్ చేసే ప్రయత్నం చేస్తున్నాను. ఇప్పుడు చేయండి మాతాజీ. పోస్ట్ లో ఉన్నది. ఇప్పుడు నా ట్రై చేయండి పోస్ట్ మాతాజీ, వస్తుంది. వన్ ఇప్పుడు సెకండ్. ఇప్పుడు ట్రై చేయండి మాతాజీ. ఓకే, మీకు ఇప్పుడు నేను చెప్తాను చూడండి. దీంట్లో హరే కృష్ణ. ఓ పాపరహితుడా, వాటిలో సత్వగుణం నిర్మలమైనది కావడం ప్రకాశింపజేస్తుంది, మనిషిని అన్ని పాపాల నుండి విముక్తి చేస్తుంది, సుఖం మీద జ్ఞానం మీద ఆసక్తిని కలుగజేస్తుంది, ఆత్మను బంధిస్తుంది. ఓ కౌంతేయ, రజోగుణము అపారమైన కోరికలు ఆశల నుండి ఉద్భవిస్తుంది. ఇది ఆత్మను కామ్యకర్మల పట్ల ఆసక్తి కలిగేట్టుగా బంధించేస్తుంది. రజోగుణం కామ్యకర్మలు అంటే ఏంటి? గొప్పవాడిని అవ్వాలి, బాగా ఇంకా డబ్బు సంపాదించాలి, ప్రతి విషయంలో కూడా వాళ్ళు చాలా అందరినీ కూడా, ఇంట్లో వాళ్ళని కూడా బాగా చూసుకోవాలని ఆ దీంట్లో ఉంటారు అనమాట. అది కామ్యకర్మలు. ఆ కామ్యకర్మల్లో బంధింపజేస్తుంది రజోగుణం. తర్వాత అర్జున, అజ్ఞానం వల్ల జనించే తమో గుణం ప్రాణులన్నింటికీ అవివేకము కలుగజేస్తుంది అని తెలుసుకో. ఇది పిచ్చితనము, సోమర్తనము మరియు నిద్రలో ఆత్మను శరీరంలో బంధించేస్తుంది. అది మనకి నిద్రలో బంధించేస్తుంది అని చెప్తున్నారు ఆత్మని. తమో గుణం మనకి అంటే అవిద్య ఆవృతం అయిపోతుంది వాళ్ళకి అంత. ఇప్పుడు కళ్ళు మనకి బాగా పనిచేస్తుంటాయి, కళ్ళు కనిపిస్తున్నాయి, కానీ చీకటి గదిలోకి వెళ్ళామనుకోండి, ఆ చీకటిలో మనకు కళ్ళు కనిపించవు కదా. కళ్ళు కనిపించినంత మాత్రం కళ్ళు పనిచేయకపో, వాటి దృష్టి లోపం కాదు అది, ఆ చీకటిగా ఉన్నందువల్ల కనిపించట్లా. అలాగే తమో గుణము చీకటి స్వభావం అనమాట. ఆ తమో గుణం ఆవరించినప్పుడు వాళ్ళకి బుద్ధి పనిచేయదు, పిచ్చి పిచ్చిగా బిహేవ్ చేస్తారు, సోమరితనం ఎక్కువగా ఉంటుంది, విపరీతంగా మత్తులో ఉంటారు. ఇదంతా కూడా తమో గుణం యొక్క లక్షణాలు. సత్వం సుఖేర సంజయతి రజకర్మణి భారత, జ్ఞానమావృత్యతు తమః ప్రమాదే సంజయత్యుత. ఓ అర్జున, సత్వగుణం సుఖం చేకూరుస్తుంది, రజోగుణం కర్మలలో బంధింపజేస్తుంది, బద్ధుణ్ణి చేస్తుంది, తమో గుణము వాయిస్ క్లియర్ గా ఉందమ్మా? హరే కృష్ణ. సత్వం సుఖే సంజయతి రజకర్మణి భారత, జ్ఞానమావృత్యతు తమః ప్రమాదే సంజయత్యుత. అర్జున, సత్వగుణం సుఖం చేకూరుస్తుంది, రజోగుణం కర్మలలో బద్ధుణ్ణి చేస్తుంది, తమో గుణం జ్ఞానాన్ని కప్పివేసి వ్యక్తిని బుద్ధిహీనతలో బంధించి వేస్తుంది. అది సత్వగుణమేమో సుఖాన్ని కలుగజేస్తుంది. అంటే వాళ్ళు చేసే పనులన్నీ కూడా సత్వగుణంలో చేసేవి హాయిగా ఉంటాయి, అందుకని సుఖాన్ని కలుగజేస్తుంది. ఏదైనా టెంపుల్కి వెళ్ళాము, హాయిగా ఉంటుంది, మనం అక్కడ కీర్తన చేసినా భగవంతుడి సేవ చేసినా మనకి సంతోషంగా ఉంటుంది. తర్వాత రజోగుణం కర్మల్లో బద్ధుణ్ణి చేస్తుంది, తమో గుణమేమో జ్ఞానాన్ని కప్పేసి వ్యక్తిని బుద్ధిహీనతలో బంధించేస్తుంది.
రజస్తమస్యాభిభూయ తత్వం భవతి భారత. రజసత్వం తమస్యైవ తమసత్వం రజస్తథా. ఓ భరతకుమారుడా, కొన్నిసార్లు రజస్తమో గుణాలు అణిచి సత్వగుణం ఆధిపత్యం చెలాయిస్తుంది, మరి కొన్నిసార్లు సత్వతమో గుణాలను అణిచి రజోగుణం ఆధిపత్యం చెలాయిస్తుంది. ఇతర సమయాల్లో తమో గుణం సత్వ రజస్తమో రజ గుణాలను ఓడిస్తుంది. ఇట్లా అంటే ఓడించడం అంటే ఏంటంటే, ఇప్పుడు మనకి కోపం వస్తుంది. కోపం వచ్చినప్పుడు దాన్ని కంట్రోల్ చేయాలంటే ఏం చేయాలి? కోపం అనేది రజోగుణానికి సంబంధించింది. సత్వగుణాన్ని దానికన్నా కూడా ఎక్కువ తీసుకొచ్చుకోవాలి మనం. అప్పుడు అది కంట్రోల్ అయిపోతుంది. కంట్రోల్ అయిపోయి సత్వగుణం బయటపడుతుంది అనమాట. అది దీన్ని ఓడించేస్తుంది. తమో గుణంలో ఉన్నాం మనం. బ్యాడ్ హ్యాబిట్స్ కానీ ఏవి కానీ తమో గుణంలో ఉన్నాం. తమో గుణంలో ఉన్నప్పుడు దాన్ని మనం సత్వగుణంలోకి తీసుకుని రావాలి. తమో గుణంలో ఉంటే చాలా కష్టము. అయినా కూడా వాళ్ళు ప్రయత్నంలో, అంటే ఒక గుణం ఒకదాని మీద ఒకటి ఆధిపత్యం చెలాయిస్తూ ఉంటాయి అన్నమాట అవి. ఆ రజోగుణంలో ఉన్నప్పుడు సత్వగుణం వచ్చేస్తుంది, సత్వగుణంలో ఉన్నప్పుడు రజోగుణం వచ్చేస్తుంటుంది. మళ్ళీ సత్వగుణంలో శాస్త్రాధ్యయనం చేస్తూ ఉంటాం, పక్కన ఎవరైనా వచ్చి డిస్టర్బ్ చేశారు, వెంటనే కోపం వచ్చేస్తుంది మనకి కదా. ఆ కోపాన్ని ఏమంటారు? రజోగుణం అంటారు. ఆ రజోగుణం వెంటనే మనకి కనిపిస్తూ ఉంటుంది. అట్లా ఒకదాన్ని ఒకటి డామినేట్ చేస్తూ ఉంటాయి. ఇప్పుడు ఒక డ్రామా జరుగుతున్నది, ఒక నాటకం వేస్తున్నప్పుడు స్టేజ్ మీద ఆ కలర్స్ లైట్లన్నీ ఫోకస్ చేస్తూ ఉంటారు. ఈ కలర్ అని ఎట్లా అయితే ఆ కలర్స్ లైట్లు ఫోకస్ చేసినప్పుడు మనకి మొత్తం ఇది కూడా స్టేజ్ మొత్తం కూడా ఆ కలర్లో కనిపిస్తూ ఉంటుంది. మనుషులు కూడా అదే కలర్లో కనిపిస్తూ ఉంటారు. అట్లా మనకి మనలో ఉన్నటువంటి గుణాలు కూడా అసత్వగుణం, రజోగుణం, తమో గుణం ఆ విధంగా ఆవరిస్తూ ఉంటాయి అన్నమాట. మనల్ని ఆవృతం అవుతుంటాయి. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్యాత్ విద్రుద్ధం సత్వమిత్యుత. దేహంలోని అన్ని ద్వారాలు జ్ఞానముచే ప్రకాశితమైనప్పుడు అది సత్వగుణం యొక్క ప్రకటితము అని తెలుసుకోను. ఈ జ్ఞానం చేత ప్రకాశితమైనప్పుడు అది సత్వగుణం యొక్క ప్రకటితం అని తెలుసుకో. దేహంలోని అన్ని ద్వారాలు, నవద్వారాలు ఉన్నాయి కదా, కళ్ళు, ముక్కు, చెవులు అన్నీ మొత్తం కూడా. కళ్ళు 2, చెవులు, ముక్కు ద్వారాలు 2, కళ్ళ ద్వారాలు 2, మొత్తం 6 అయినాయి కదా. నోరు 7, మర్మాయవాలు 2, మొత్తం 9. ఈ 9 ద్వారాలు కూడా నవద్వారాలు. నవద్వారాలు కూడా అవి ఇంద్రియ తృప్తి కోసంగా అవి ఆవరించి ఉంటాయి. ఆ నవద్వారాలు మన ఆ జ్ఞానం చేత ప్రకాశితం చేయించబడితే అప్పుడు అది సత్వగుణం అవుతుంది అని చెప్తున్నారు అనమాట. ఓ భర్తలలో ప్రధానుడా, రజోగుణం పెరిగినప్పుడు లోభము, దురాశ, కామ్యకర్మల కొరకు తీవ్ర ప్రయత్నము, అంతులేని కోరికలు, అత్యాశ పెరుగుతాయి. ఇప్పుడు రజోగుణం వచ్చినప్పుడు మనం ఏం చేస్తాం? మనకి మించి మనకి చేతగానివి కూడా చేయాలని చూస్తాం. మనకి 1 కోటి రూపాయలు పెట్టి ఇల్లు కట్టుకునేది కుదరదు, కానీ 1 కోటి రూపాయలు అప్పు చేస్తాం, కట్టేస్తాం. ఆ ఈఎంఐ కట్టలేకపోయేటప్పటికప్పుడు మళ్ళీ తమ గుణంలోకి వెళ్ళిపోతూ ఉంటాం. బాధలు. రజోగుణంతో కోరిక, ఆ కోరికను కోసంగా ఏదైనా సరే చేయడానికి సిద్ధపడతాము. ఇక్కడ చూడండి, ముఖ్యంగా ఇక్కడ చూడండి, ధనాన్ని అపహరించటం, వేరే వాళ్ళ డబ్బుని దోచుకోవడం, తర్వాత ఆడపిల్లల్ని పాడు చేయటం, వాళ్ళని ఇది చేయటం, అదంతా కూడా మనకి రజోగుణ ప్రభావం. ఇప్పుడు రావణాసురుడు చాలా బ్రాహ్మణుడు, ఆయన చాలా గొప్పవాడు, శాస్త్రాధ్యయనం చేసినటువంటి వాడు. అలాంటి వాడు కూడా ఆయన కామం మూలంగా రజోగుణంలోకి వెళ్ళిపోయాడు. ఆయన రజోగుణంలోకి వెళ్ళిపోయినందువల్ల మొత్తం ఆయన మూలంగా మొత్తం వంశం మొత్తం కూడా నాశనం అయిపోయింది. అలాగే దుర్యోధనుడి మూలంగా మొత్తం వంశనాశనం జరిగింది, దుర్యోధనుడి కోరిక మూలంగా. అట్లా రజోగుణం ప్రకోపిస్తూ ఉంటుంది. రజోగుణం కామ్యకర్మలు, దురాశ మూలంగా మనకి అత్యాశ పెంపొందుతాయి. ఇక దురాశ, అత్యాశ పెంపొందుతాయి. అందులో అదుపు లేని కోరికలు ఎక్కువైపోతాయి, దాంట్లో బంధింపబడతారు రజోగుణం ఉన్నప్పుడు.
గురునందన, అజ్ఞానము, సోమర్తనము, నిర్లక్ష్యము మరియు మోహము ఇవి తమో గుణం యొక్క లక్షణాలు. ఈ అజ్ఞానం ఒకటి, సోమర్తనం ఒకటి, నిర్లక్ష్యం ఒకటి. ఆ ఆ, ఏది కూడా ఒక ఉద్యోగం చేయాలన్న టైంకి వెళ్ళరు, స్కూల్ చదువుకోవాలంటే వెళ్ళరు. నిదానంగా ఉంటుంది వాళ్ళది మనసు, నిద్రపోతూ ఉంటారు, ఎప్పుడు కూడా డల్గా ఉంటారు. అసలు యాక్టివ్నెస్ ఉండదు అనమాట వాళ్ళకి. అది తమో గుణం లక్షణం. సత్వగుణంలో ఈ విధంగా ఉంటారు, యాక్టివ్గా ఉంటారు, అందరూ ఆనందంగా ఉంటారు. రజోగుణంలో కామ్యకరులు, తీవ్రమైన ప్రయత్నం చేస్తూ ఉంటారు. అణుచుకోలేని కోరికలు, తపన ఎక్కువగా ఉంటుంది. వీడి ఫేస్ చూడండి ఎలా ఉందో, ఇలా ఉంటారు. అంధకారము, సోమర్తనం, బుద్ధిహీనత, భ్రాంతి తమో గుణం ఆధిపత్యం చేసినప్పుడు వాళ్ళు ఈ విధంగా ఏం తింటున్నారో తెలియదు, ఏం తాగుతున్నారో తెలియదు. అట్లా శరీరం కూడా విపరీతంగా పెద్దగా అయిపోతుంది, లావుగా అయిపోతారు. వాళ్ళకి బుద్ధి పని చేయదు. ఈ విధంగా ఉంటారు తమో గుణం లక్షణాలు అన్నమాట ఇవి. యదా సత్వే ప్రవృద్ధేతు ప్రళయం యాతి దేహభృత్ తదోత్తమ విధాం లోకాన్ అమలాన్ ప్రతిపద్యతే. మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణించినప్పుడు జ్ఞానులు ఉండే పవిత్ర లోకాలను చేరుకుంటారు. సత్వగుణంతో వాళ్ళు మరణిస్తే అంటే సత్వగుణంలో వాళ్ళు చేసే కార్యాలన్నీ కూడా భగవత్ కార్యాలు చేసినప్పుడు, భగవంతుడిని తృప్తిపరిచినప్పుడు వాళ్ళు ఏం చేస్తారు, జ్ఞానులు ఉండే పవిత్ర లోకాలను చేరుకుంటారు అని చెప్తున్నారు. రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తథా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. మనిషి రజోగుణ ప్రధానముగా ఉంటూ మరణించినప్పుడు పనులతో ప్రేరణ పొందే వారిలో జన్మిస్తాడు. తమోగుణ ప్రభావంతో ఉండి మరణించినప్పుడు జంతువుల జాతులలో పుడతాడు. అది మనిషి రజోగుణంలో ఉన్నప్పుడు ఆయన రజోగుణంతో మరణించినప్పుడు అతను మళ్ళీ డబ్బు సంపాదిద్దామా, మళ్ళీ ఎక్కువ శ్రమ పడదామా, ఈ దీంట్లోనే ఈ ఆలోచనతోనే చనిపోతే మళ్ళీ అలాంటి జన్మే వస్తుంది, ఆ రజోగుణ ప్రభావంతో ఉన్నటువంటి జన్మ. తమో గుణంతో ఉన్న వాళ్ళు మరణించినప్పుడు జంతు జాతుల్లో జన్మిస్తారు. అంటే 84 లక్షల జీవరాశులు చెప్పా కదా, ఆ జీవరాశుల జన్మలు వచ్చేస్తాయి వాళ్ళకి. తమో గుణంలో అన్ని తప్పులు చేస్తూ ఉంటారు. దాంతో ఆ తప్పులకు తగిన శిక్షని అనుభవిస్తూ ఉంటారు అన్నమాట. కర్మణ సుకృతస్యాహు సాత్వికం నిర్మలం ఫలం రజస్తు ఫలం దుఃఖం అజ్ఞానం తమస ఫలం. సత్వగుణంలో చేసిన కార్యాల ఫలాలు పవిత్రమైన ఫలితాలను ఇస్తాయి. రజోగుణంతో చేసిన పనులు దుఃఖాలను కలుగజేస్తాయి, మరియు తమో గుణంలో చేసిన పనులు అజ్ఞానపు చీకటిని కలుగజేస్తాయి. సత్వగుణంలో టెంపుల్స్ కట్టించడం, టెంపుల్స్కి వెళ్ళడం, భగవంతుడి సేవ చేయటం, ఇవన్నీ కూడా చేస్తూ ఉంటాం. కాబట్టి ఇది సత్వగుణ లక్షణం. ఈ సత్వగుణంలో చేసిన పనులు ఏంటంటే పవిత్రమైన ఫలితాలను ఇస్తాయి. తర్వాత రజోగుణం అంటే ఈ ఇల్లు, ఒక ఇల్లు ఉంటుంది, ఉన్నప్పుడు ఇంకొక ఇల్లు కట్టుకుందాం, ఇంకా బాగా ఇంకా సౌకర్యంగా కట్టుకుందాం అని చెప్పని ఇంకాకి దాని ఎండ అనేది ఉండదు అనమాట. అలా కడుతూనే ఉంటాం. అలా చేస్తూ ఉన్నందువల్ల రజోగుణంలో బంధితులైపోతారు. రజోగుణంలో బంధితులైనప్పుడు అవి వాటిల్లోంచి బయటికి రాలేరు. ఆ క్షణం సుఖంగా అనిపించినా కూడా మళ్ళీ దుఃఖం కూడా పక్కనే ఉంటుంది. ఆ దుఃఖంలో పడిపోతూ ఉంటారు అనమాట. దుఃఖంలో పడ్డప్పుడు తమో గుణంలో పడిపోతారు. తమో గుణాన్ని ఆవరించేస్తుంది. తమో గుణం ఆవరించినప్పుడు అజ్ఞానం, చీకటి, అసలు వాళ్ళకి అసలు ఏమి దారే కనిపించదు. ఇంకా దారులన్నీ మూసుకుపోతాయి. తమో గుణంలోకి వెళ్ళినప్పుడు వాళ్ళు బద్ధజీవులుగా మారిపోతారు పూర్తిగా. ఇప్పుడు ఇది సత్వగుణము, రజోగుణం, తమో గుణం. చూడండి, ఒకే వ్యక్తి ఇక్కడ సత్వగుణంలో ఉన్నారు ఈయన, ఇది రజోగుణం, ఇది తమో గుణం. సత్వా సంజాయతే కామః తత్వా సంజాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాదమోహౌ తమసో భవతో అజ్ఞానమేవ చ. సత్వగుణంచే నిజమైన జ్ఞానము, రజోగుణంచే లోభము, తమో గుణంచే పిచ్చితనము, మోహము సంభవిస్తూ ఉంటాయి.
అంటే సత్వగుణంలో ఎవరైతే ఉంటారో వాళ్ళకి జ్ఞానం లభిస్తుంది. రజోగుణంలో ఉన్న వాళ్ళకి లోభము, దురాశ, ఏ విధంగా అయినా సరే దాన్ని తీసేసుకోవాలి. వాళ్ళని మోసం చేసైనా సరే, వాళ్ళని చంపైనా సరే, యుద్ధం చేసైనా సరే, ఎంతమంది చచ్చిపోయినా పర్వాలేదు, వీళ్ళందరూ కూడా నా కోసం చచ్చిపోవడానికి రెడీగా ఉన్నారు. 11 అక్షౌహిణుల సైన్యాన్ని పెట్టుకుని ఆయన 11 అక్షౌహిణులు కూడా నా కోసం చనిపోవడానికి రెడీగా ఉన్నారని సంతోషంగా చెబుతాడు ఆ ద్రోణాచార్యుడికి. అసలు ఒక రాజు లక్షణం కాదు అది. ఒక రాజు ఆయన ముందుకు నిలబడి ఆయన చనిపోవటానికి రెడీ అవ్వాలి. వీళ్ళని రక్షించడం కోసం, రాజ్యాన్ని విజయం సాధింపజేయటం కోసం, రాజ్యాని కోసం వాళ్ళు వాళ్ళ శరీరాన్ని అర్పించాలి. కానీ దుర్యోధనుడు ఏం చెప్పాడు అక్కడ? ఆ దురాశ అనమాట. ఎట్లాగైనా సరే జయించాలంతే, అదొక్కటే ఎయిమ్. అట్లా పెట్టుకున్నప్పుడు అది రజోగుణంలో బంధింపజేస్తుంది. తమో గుణంచే పిచ్చితనం. అది ఎప్పుడైతే సాధించలేకపోయాడో దాంతో మోహము, పిచ్చితనము, వృద్ధి, భ్రాంతి ఇవన్నీ కూడా ప్రవేశిస్తాయి. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసాః జగన్యగుణ వృత్తిష్ఠా అధో గచ్చంతి తామసాః. సత్వగుణంలో స్థితమైన ఉన్నవారు ఊర్ధ్వలోకాలకు వెళ్తారు. రజోగుణంలో స్థితమై ఉండేవారు మధ్యలోకాల్లోనే ఉండిపోతారు. తమో గుణంలో స్థితమై ఉండేవారు అధోగతి పాలవుతారు. ఈ సత్వగుణంలో ఉన్నప్పుడు ఊర్ధ్వలోకాలకు చేరుకుంటారు. ఈ పై లోకాలకి ఎవరైతే ఏ కర్మలు చేశారో ఆ కర్మల ప్రకారంగా ఆ లోకాలు కూడా లభిస్తాయి వాళ్ళకి. అంటే స్వర్గలోకం కానీ ఏ లోకం కానీ అప్పర్ ప్లానెట్స్ అన్నీ కూడా ఆ కొంతవరకే ఉండగలుగుతారు. ఉండి మళ్ళీ జన్మ తీసుకోవాల్సి వస్తుంది వీళ్ళు. కానీ ఈ గోలోకానికి వెళ్ళిన వాళ్ళకి మళ్ళీ జన్మ ఉండదు. వైకుంఠ లోకాలకు వెళ్ళిన వాళ్ళకి మళ్ళీ జన్మ అనేది ఉండదు అనమాట. ఇక్కడ రజోగుణంలో ఉన్న వాళ్ళు ఏంటంటే ఇక్కడే జన్మలు తీసుకుంటూ ఈ భౌతిక లోకంలో ఈ సముద్రాన్ని ఎత్తూ ఉంటారనమాట. ఎత్తూ ఇక్కడే ఉండిపోతారు. తమోగుణంలో స్థితమై ఉండేవాళ్ళు అధోగతి పాలవుతారు. ఈ జంతుజాలంలో మళ్ళా నరక లోకాలకు వెళ్ళిపోతారు వాళ్ళు. తమోగుణం ప్రధానంగా ఉంటాయి. ఇప్పుడు ఈ లోకాలు ఏంటి? ఫస్ట్ మనది భూలోకం. భూలోకం తర్వాత భువర్లోకం. భువర్లోక అది ఉన్నాయి చూడండి. భూవర్లోకం అంటే స్వర్గలోకం. మహర్లోక, జ్ఞానలోక, తపోలోక, సత్యలోక, ఇవి అప్పర్ ప్లానెట్స్ అన్నమాట. తర్వాత లోయర్ ప్లానెట్స్ ఏంటి? అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ, ఇవి 7 కూడా లోయర్ ప్లానెట్స్. మధ్యలో భూలోకం ఉంది. ఈ భూలోకంలో ఉన్నప్పుడు ఇక్కడ మనం కృష్ణ జపం చేస్తూ హరే కృష్ణ నామం చేస్తూ హరే కృష్ణ జపంలో మనం పూర్తిగా మన జీవితాన్ని ధన్యం చేసుకున్నప్పుడు అప్పుడు డైరెక్ట్గా భగవంతుడు ఆ గరుత్మంతుడి మీద ముందు మనం చదువుకున్నాం. ఆ గరుత్మంతుడితో వచ్చి ఆ గరుత్మంతుడి భుజాల మీద మనల్ని కూర్చోబెట్టుకుని స్వయంగా ఆయన తీసుకొని వెళ్ళిపోతారు. ఆయన ధామానికి తీసుకెళ్ళిపోతారు. లేదు మనం ఈ అప్పర్ ప్లానెట్స్కి వెళ్తాం, కొంచెం పుణ్యం చేసుకుంటాం. కర్మ మిశ్రిత భక్తి, జ్ఞాన మిశ్రిత భక్తి, యోగ మిశ్రిత భక్తి కొంచెంగా చేసుకుంటాం. ఏదైనా సరే ఆ కొంచెం చేసుకున్నప్పుడు ఆ కొంచానికి తగ్గ మా లోకం లభిస్తుంది. ఆ లోకానికి వెళ్తాం, మళ్ళీ జన్మ తీసుకోవాల్సి వస్తుంది. గుణానేతానతీత్యేత్రీన్ దేహి దేహ సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖైః విముక్తో అమృతమస్నుతే. దేహదారి ప్రకృతి దిగుణాలకు అధిగమించగలిగినప్పుడు జన్మము, మరణము, వృద్ధాప్యం వాటి దుఃఖాల నుండి విముక్తి పొంది జననంలోనే అమరత్వాన్ని పొందుతాడు. గుణాన్యత్రీన్ గుణానేతానతీత్యేత్రీన్, గుణాలని ఈ త్రిగుణాలని అధిగమించగలిగినప్పుడు, ఈ త్రిగుణాలు కూడా ఉంటాయి ప్రతి వ్యక్తికి కూడా. ఆ గుణాతీతులుగా ఎప్పుడైతే మారుతారో వాళ్ళు ఈ జనన మరణ చక్రంలో వాళ్ళు బంధింపబడరు. బంధింపబడకుండా వాళ్ళు భగవద్ధామాన్ని చేరుకుంటారు, అమరత్వాన్ని పొందగలుగుతారు, ఆ భగవద్ధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. అర్జున ఉవాచ కైర్లింగైత్రీన్ గుణానేతాన్
అతీతో భవతి ప్రభో కిమాచార కథం చేతాన్ త్రీన్ గుణానతి వర్తతే. అర్జునుడు చెప్తున్నారు, ఓ ప్రభు, ప్రకృతి త్రిగుణాలకు అతీతముగా అయిన వాడి లక్షణాలు ఏ విధంగా ఉంటాయి, అతడు ఏ విధంగా ప్రవర్తిస్తాడు, అతను త్రిగుణాల బంధనమునకు అతీతంగా ఎలా ఉంటాడు అని చెప్పనని అడుగుతున్నారు అనమాట. త్రిగుణాల నుంచి ఏ విధంగా బంధింపబడతాడు అతను, అతని లక్షణాలు ఏంటి అని చెప్పనని అర్జునుడు అడిగారు ఇక్కడ కృష్ణుని. కృష్ణ భగవానుడు చెప్తున్నారు, పాండుకుమార, ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు ద్వేషించని వాడు. మీకు ఎవరికైనా ఈ స్లైడ్లో విషయాలు కావాలంటే మీరు ఫోటో తీసుకోండి, అంతేగాని మళ్ళీ అడగండి నన్ను దయచేసి. మోహము కలిగినప్పుడు ద్వేషించని వాడు, లేదా అవి లేనప్పుడు కోరుకోనివాడు, భౌతిక గుణాల యొక్క ఈ ప్రకృతి ప్రతిచర్యల ద్వారా అస్థిరపడక మరియు కలవరపడక తటస్థంగా మరియు అతీంద్రియంగా మిగిలిపోవాడు, ఆత్మయందే స్థితుడై ఆనందము మరియు బాధను ఒకేలా చూచువాడు, మట్టిని, రాయిని, బంగారాన్ని సమాన దృష్టితో చూచువాడు, కావలసిన మరియు అవాంఛనీయమైన వాటికి సమానంగా ఉన్నవాడు, ప్రశంసలు, నిందలు, గౌరవం, అగౌరవం సమానంగా ఉన్నవాడు, స్నేహితుడు మరియు శత్రువు ఇద్దరిని ఒకేలా చూచువాడు. ఆయన అజాత శత్రువు యుధిష్ఠిరుడు, అలా శత్రువుని కూడా ఆయన స్నేహితుడు ఎట్లా ఉంటారో అందరితో కూడా సమానమైనటువంటి దృష్టితో ఉండేవారట. మరియు అన్ని భౌతిక కార్యకలాపాలను ఛేదించిన వాడు, ప్రకృతి గుణాలను అధిగమించిన వాడని చెప్పబడతారు. ఇలా ఉండేవాళ్ళు ప్రకృతి గుణాతీతుడుగా మారిపోతారు అని చెప్తున్నారు ఇక్కడ. గుణాతీతుడు లక్షణాలు అన్నమాట ఇవన్నీ కూడా. త్రిగుణములను అధిగమించిన వ్యక్తి యొక్క లక్షణాలు సమస్థితి, తటస్థంగా ఉండుట, వారిలోని ఉద్వేగాలకు ఉదాసీనంగా ఉండుట, పరిత్పన లేకుండుట, అసూయ లేకుండుట, ఇవన్నీ కూడా త్రిగుణాలను జయించినటువంటి వాళ్ళ లక్షణాలు. అతి ప్రవర్తన ఏమిటి, అతని ప్రవర్తన ఏంటి? అన్ని పరిస్థితుల్లోనూ సమత్వం, ప్రశంస లేదా నింద, గౌరవం లేదా అవమానం, ఆనందం లేదా దుఃఖం, వాంఛనీయం లేదా అవాంఛనీయం, ఇవన్నీ కూడా సమత్వ స్థితిలో ఉంటారు వీళ్ళు. ప్రతి ఒక్కరితో ప్రతిదానితో సమానంగా వ్యవహరిస్తారు. మట్టి కానీ, రాయి కానీ, బంగారం కానీ, మిత్రులు లేక శత్రువు, వీళ్ళందరూ కూడా సమానంగా ఉంటారు. వాళ్ళతో ఎప్పుడు విచిత్రంగా వ్యవహరించరు. కృష్ణుడిని శరణాగతి పొందుట ఆధ్యాత్మిక అభ్యాసాలలో దృఢత్వం సాధించేందుకు వాళ్ళు ప్రయత్నం చేస్తూ ఉంటారు. అధిగమించిన వ్యక్తి మాంచయో అవ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. అన్ని పరిస్థితుల్లో నిశ్చలమైన పూర్తి భక్తియుత సేవలో నిమగ్నమై ఉండువాడు వెంటనే భౌతిక ప్రకృతి యొక్క గుణాలను అధిగమించి బ్రహ్మస్థితిని చేరుకుంటాడు. బ్రహ్మస్థితి అంటే పరమాత్మ. బ్రహ్మం అంటే ఒక్కొక్క చోట ఒక్కొక్క అర్థం వస్తుంది. బ్రహ్మం అంటే బ్రహ్మదేవుడు కాదు. బ్రహ్మస్థితి అంటే ఆ పరమాత్మ దగ్గరికి చేరుకోగలుగుతారు. ఈ గుణాలన్నింటి నుంచి కూడా బయటపడి త్రిగుణాతీతులుగా మారి ప్రకృతి యొక్క గుణాలను అధిగమిస్తారనమాట. అధిగమించి వాళ్ళు భక్తి చేసుకోవటం ద్వారా దృఢమైన విశ్వాసంతో దృఢ శ్రద్ధ ఏర్పడుతుంది వాళ్ళకి. ఆ దృఢ శ్రద్ధ వల్ల వాళ్ళు భగవంతుడిని ఎక్కువగా సేవించి భగవద్ధామాన్ని చేరుకుంటారు. బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య ధర్మస్య సుఖస్యైకాంతికస్య చ. అమరము, అనస్వరము, శాశ్వతమైన మరియు పరమ ఆనందమునకు సహజ స్థితి అయిన నిరాకార బ్రహ్మమునకు నేనే మూలాధారము. నిరాకారం, ఆకారం లేని వాళ్ళకి నేనే ఆకారం. ఆకారం అనస్వరం, అమరం. అనస్వరం అంటే నశించనిది. శాశ్వతమైన సత్యం ఎవరు అంటే నేనే, భగవంతుడిని నేనేను. ఆ నిరాకార బ్రహ్మాన్ని కూడా ఆకారం నేనే, ఆధారం నేనే. అలా నిరాకార బ్రహ్మం అంటే ఆ బ్రహ్మజ్యోతి. ఆ బ్రహ్మజ్యోతిలో నిరాకారం అన్నమాట. ఆ బ్రహ్మజ్యోతి ఎలా ఏర్పడది? ఆ భగవంతుడి తేజస్సు,
ఆ శరీర తేజస్సు మూలంగా బ్రహ్మజ్యోతి ఏర్పడది. దానికి కూడా నేనే ఆధారం అని చెప్పనని భగవంతుడు చెప్తున్నారు ఇక్కడ. బాధ్యతాయుత ఎంపికల ద్వారా ఈ శరీరంలో ఉండగానే తదుపరి జీవితాన్ని ఎన్నుకోవాలి. మనం ఏది చేయాలి అన్నది మనం ఈ జన్మలో ఉన్నప్పుడే, సరైన స్థితిలో ఉన్నప్పుడే నిర్ణయించుకోవాలి. నిర్ణయించుకొని ఆ సరైన పాతను ఎన్నుకొని ఆ పాతలో నడవటం ద్వారా మనము గమ్యాన్ని చేరుకోగలుగుతాం. సరైన గమ్యాన్ని. మనది ఏ పాత అన్నది మనం నిర్ణయించుకోవాలి, సరిగ్గా నిర్ణయించుకోవాలని చెప్తున్నారు. 2 దారులు చూపిస్తున్నారు. ఒకటి గులకరాళ్ళు ముళ్ళు ఉంటాయి, ఒకటేమో చక్కగా రోడ్డు ఉంటుంది, మంచి రోడ్డు ఉంటుంది. మంచి రోడ్లో వెళ్ళాలా గులకరాళ్ళలో వెళ్ళాలా అన్నది మన చేతుల్లోనే ఉంది. ఆ మంచి రోడ్లో వెళ్ళినప్పుడు భగవంతుడి దగ్గరికి చేరుకోగలుగుతారు. మంచి ఆలోచనలతో వాళ్ళు సత్వగుణంలో ప్రయాణించినప్పుడు భగవద్ధామానికి చేరుకోగలుగుతారు. మన బాధలకు మరణం ఒక్కటే మార్గం కాదు. కావున వైకుంఠధామానికి చేరుకోవడం సరైన మార్గాన్ని ఎన్నుకోవాలి. అది మనిషికి భౌతికంగా ప్రతి వాళ్ళకి కూడా కష్టాలు వస్తూ ఉంటాయి. ఒక్కొక్కళ్ళకి ఒక్కో రకంగా కష్టాలు ఉంటాయి. ఒక్కొక్కరికి తల్లిదండ్రుల వల్ల ఉంటాయి, ఒక్కొక్కరికి పిల్లల మూలంగా ఉంటాయి ప్రాబ్లమ్స్, మానసికమైనవి అది ఉంటుంది. కొంతమందికి ధనం ఉండదు, ధనం లేనందువల్ల ఇబ్బంది ఉంటుంది. తిండి ఉండదు కొంతమందికి ఉద్యోగం, ఒక్కొక్కళ్ళకి ఒక్కో రకమైన బాధ. అన్నీ ఉంటాయి, కానీ మానసికమైన బాధ ఉంటుంది. అన్నీ ఉన్నవాడికి ఏదో ఒక రకమైన బాధ అనేది తప్పదు ప్రతి వాళ్ళకి కూడా. ఈ భౌతికమైన సృష్టిలో అవన్నీ తప్పవు, కానీ వాటిని అన్నిటినీ కూడా అధిగమించి ఆ బాధ వచ్చింది కదా అని చెప్పిన ఆ బాధ పోగొట్టుకోవడం కోసంగా చచ్చిపోకూడదు. టపామని ఆత్మహత్య చేసేసుకుంటున్నారు వెళ్ళిపోయి. ఆత్మహత్య చేసుకున్నందువల్ల వాళ్ళకి మళ్ళీ మంచి జన్మ వస్తుందా అని ఏం లేదు. మంచి జన్మ రాదు వాళ్ళకి. భగవంతుడు రాసి పంపిస్తారు 60 సంవత్సరాలు 100 సంవత్సరాలు వాళ్ళకి జీవితం ఉంటుంది, లైఫ్ స్పాన్. ఆ 100 సంవత్సరాల జీవిత స్పాన్లో వాళ్ళు 40 ఏళ్ళు రాగానే కష్టాలుగా ఉన్నాయి, నాకు నేను భరించలేకపోతున్నా, ఈ జీవితం నాకు వద్దని చెప్పిన సూసైడ్ చేసుకున్నాడు. క్షణంలో చచ్చిపోతా ఏముందనుకుంటాడు, రేసేసుకుంటాడు, సూసైడ్ చేసేసుకుంటాడు. చేసుకున్నప్పుడు వాడి పరిస్థితి ఏంటి? ఆ భూవర్లోకం అని ఉంటుంది, స్వర్గలోకానికి భూలోకానికి మధ్యలో ఉంటుంది అది. అక్కడ పిశాచాలుగా వేళ్లాడతారనమాట. వాళ్ళకి ఆకలి అవుతూ ఉంటుంది, నిద్ర వస్తూ ఉంటుంది, కానీ నిద్రపోవడానికి కుదరదు. తర్వాత ఆకలి అవుతూ ఉంటుంది, అన్నం ఉండదు. దాహం అయితే ఉంటుంది, మంచినీళ్ళు ఉండవు. అట్లా వాళ్ళ లైఫ్ స్పాన్ మొత్తం కూడా అట్లా అనుభవించాలి అక్కడ పిశాచాలుగా. 60 ఏళ్ళు ఉన్న వాళ్ళు 40 ఏళ్ళకే చేసుకుంటే 20 సంవత్సరాలు ఈ నరకాన్ని అనుభవించాలి అక్కడ. 20 సంవత్సరాలు అనుభవించిన తర్వాత వాళ్ళకి మళ్ళీ సుఖం వస్తుందా? రాదు. 20 సంవత్సరాలు అక్కడ నరకం అనుభవించిన తర్వాత వాళ్ళు చేసిన కర్మలకి సంబంధించినటువంటి కష్టాలన్నీ అనుభవించడానికి మళ్ళీ అవన్నీ కూడా అనుభవించాల్సి వస్తుంది. ఆ నరకాలకు వెళ్ళాల్సి వస్తుంది. వెళ్ళి అవన్నీ అనుభవించిన తర్వాత మళ్ళీ జన్మ ఎట్లా ఉంటుంది వాళ్ళకి పుణ్యమే ఉండదు కదా. దాంతో వాళ్ళే ఎక్కడో ఏ పురుగుగానో జన్మించాల్సిన పరిస్థితి ఏర్పడుతుంది. కాబట్టి ఎవ్వరు కూడా మరణం అనేది నిర్ణయం కాదు. ఎట్టగైనా సరే బతికి సాధించుకోవాలి, చచ్చిపోయి సాధించేది ఏదీ లేదు. అదే చెప్తున్నారు ఇక్కడ. ఇంత దూరం ఎందుకు చెప్తున్నానంటే ప్రతి వాళ్ళు కూడా ఇదే నిర్ణయం తీసుకుంటున్నారు. మీ చుట్టుపక్కల వాళ్ళకు కూడా ఈ మాటలు వచ్చినప్పుడు మీరు ఈ విధంగా వాళ్ళకి బోధ చేయాలి. చేస్తూ వాళ్ళందరినీ మొత్తం సమాజాన్ని అంతని కూడా మనం మార్చాలి, కృష్ణ చైతన్యంలోకి తీసుకుని రావాలన్నమాట అందరినీ. కావున వైకుంఠ ధామానికి చేరుకోవడానికి సరైన మార్గాన్ని ఎన్నుకోవాలి. చచ్చిపోతే వైకుంఠానికి వెళ్ళరు వాళ్ళు, ఉండి సాధించుకోవాలి. మనం చక్కగా భగవంతుడి నామ జపం చేయండి. ఏ కష్టం వచ్చినా సరే వాటిని పట్టించుకోవద్దు. పట్టించుకోకుండా భగవన్నామ స్మరణతో మీరు ఆ కష్టాన్ని అధిగమించే ప్రయత్నం చేయండి. అధిగమించే ప్రయత్నం చేసి మీరు ఆ భగవద్ధామానికి భగవంతుడికి దగ్గరగా అవటానికి అవకాశం ఈ జన్మలోనే ఉంది. జంతు జన్మల్లో లేదా అవకాశం. గుణాలు మనల్ని కట్టివేస్తాయి, కృష్ణుడు మనకి విముక్తిని ప్రసాదిస్తారు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ కూడా ప్రణామాలు. ఎవరినన్నా బాధ పెట్టి క్షమించండి.
హరే కృష్ణ మాతాజీ. హరే కృష్ణ. మాతాజీ కొన్ని డౌట్స్ ప్రశ్నలు. చాప్టర్ లో ఉమ్. డౌట్స్ ఉంటే మొట్టమొదటిగా మీరు మోక్షం గురించి మాట్లాడారు కదా. సాయుజ్య, సాలోక్య, సమీప్య, సరూప్య, సశ్రియ. ఈ 5 రకాల మోక్షములలో సాయుజ్యం అనేది అత్యంత ఒక్క గొప్పనైన మోక్షం. అది మళ్ళీ అడగండి మీకు వస్తాను. నేను ఇది మ్యూట్ లో ఉంచాను. చెప్పండి. మీరు మోక్షం గురించి మాట్లాడారు కదా. 5 రకాల మోక్షంలో మీకు సాయుజ్య. తెలిస్తే ప్రభుజీ మీరు మీ దగ్గర ఉంచుకోండి, క్లాస్ లో ఇవన్నీ చెప్పొద్దు మీరు. నేను చెప్పింది అంటే ఏదైనా డౌట్స్ ఉంటే అడగండి అంతే. ఓకే. అయితే మీరు అన్నారు కదా ఆత్మహత్య అత్యంత హీనమైంది, అది చాలా దారుణమైన మహాపాతకం అని చెప్పి. ఇప్పుడు ఆ, ఈ తుష్కరులు మన దేశం మీద దండయాత్ర చేసినప్పుడు ఎంతో మంది వీర వనితలు, మహాతల్లు, వాళ్ళు వాళ్ళ మానవ ప్రాణాలని కాపాడుకోవడం కోసం మంటల్లో దూకారు. దాన్ని జోహర్ అంటారు. మరి దాని గురించి ఏంటి మాతాజీ? వాళ్ళకి వాళ్ళకు కూడా సేమ్ స్థితి వస్తుంది ప్రభుజీ. అది కూడా ఆత్మహత్య కిందకే వస్తుంది. ఏ విధమైందైనా సరే ఆత్మహత్య కిందకే వస్తుంది. భౌతికంగా అదే చెప్పాను కదా, ఒక్కొక్కళ్ళకి ఒక్కొక్క రకమైన స్థితి, ఒక్కొక్క రకమైన బాధ. ఈ బాధలు అనేవి వస్తూనే ఉంటాయి. అదే చేసుకోవద్దని చెప్పట్లేదు నేను, వాళ్ళు చెప్పింది తప్పని చేసింది తప్పని చెప్పట్లేదు. కానీ వాళ్ళు కూడా అనుభవించాల్సింది ఆ స్థితిని. ధర్మశాస్త్రం మనకేం చెప్తున్నది, భగవంతుడు ఇచ్చిన శరీరంలో ఏది కూడా మనం ఎట్లా ఇచ్చాడో అట్లా మనం ఆయన గొప్ప చెప్పాలి ఆ శరీరాన్ని. మీకు అసలు దీంట్లో శాస్త్రం ప్రకారంగా ఉన్నవాళ్ళు ఈ ఆపరేషన్స్ ఇవన్నీ కూడా చేయించుకోరు. పిల్లలు పుట్టకుండా ఆపరేషను, లేకపోతే అవును, గర్భసంచులు తీసేయటం, ఇవన్నీ కూడా పనికిరావు. కళ్ళు అవును, తీసేయటం ఇవన్నీ కూడా పనికిరావు, కానీ చేస్తున్నారు. అది అవును, భౌతికమైనటువంటి కష్టాలు అవన్నీ కూడా. వాటికి తగ్గది మనం అనుభవించాల్సి వస్తుంది, తప్పదు అవును. కష్టాన్ని. మనకి ధర్మశాస్త్రం అంత చెప్పలా. ధర్మం ప్రకారంగా మనం ఏ విధంగా అయితే భగవంతుడు మన శరీరాన్ని ఇచ్చాడో ఆ శరీరాన్ని ఆ విధంగా ఉపజెప్పాలి ఆయనకి, అంతే. అవును. సాయుజ్యం అనే మోక్షాన్ని పొందిన వాళ్ళ గురించి అంటే ఎవరెవరు పొందారు అనేది కొంచెం చెప్పగలుగుతారా మాతాజీ? నవయోగేంద్రులు ప్రభుజీ, నవయోగేంద్రులు, మళ్ళా సాయుధ్య ముక్తి మన అంబరీషుడు, మళ్ళా వీళ్ళందరూ కూడా ముక్తిని పొందినటువంటి వాళ్ళే. ప్రహ్లాదుడు కానీ, అంబరీషుడు కానీ, భీష్మాచార్యుడు కానీ, వీళ్ళందరూ కూడా అంటే వాళ్ళు భగవంతుడిలో ఐక్యమయ్యారా మాతాజీ? సాయుధ్యం భగవద్ధామానికి చేరుకున్నారు ప్రభుజీ. భగవంతుల్లో ఎవ్వరూ ఐక్యం కారు, అది మన సిద్ధాంతం కాదు. కానీ ఆ concept ఉంది కదా మనకి ఆ సాయుధ్యం అని చెప్పి. ధామానికి చేరుకుంటారు. ఆ భగవంతుడి ధామానికి దగ్గరగా వెళ్ళి ఆయన సేవలో నియుక్తులైతారు. ఓకే, ఓకే, అంతే మాతాజీ. ఓకే. హరే కృష్ణ. థ్యాంక్ యూ ప్రభు. ఇంకెవరికైనా రేవంత్ రెడ్డి గారు ఏమైనా డౌట్స్ ఉన్నాయా? ఈరోజు అందరూ క్షమించండి లేదు నన్ను, మాతాజీ. హరే కృష్ణ. ఈ కరెంటు ప్రాబ్లం మూలంగా 2-3 సార్లు కరెంట్ పోయింది, మీకు సరిగ్గా చెప్పలేకపోయాను. దాంతో డిస్టర్బ్ అయింది మీకు కూడా. సారీ, అందరికీ సారీ చెప్తున్నాను. హరే కృష్ణ. హరే కృష్ణ ఎవరికైనా మాతాజీ. హరే కృష్ణ. ఎవరికైనా డౌట్స్ ఉంటే చెప్పండి. ఈరోజు ఎందుకో అట్లా 2-3 సార్లు పవర్ కట్ చేశారు. ఇక్కడ చాలా తలకాయ నొప్పిగా ఉంది అది. దీనికి ఏదో ఒక అరేంజ్మెంట్ నెక్స్ట్ క్లాస్కి చేసుకునే ప్రయత్నం చేస్తాను నేను. ఓకే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఎండ్ చేసేస్తున్నానండి క్లాసు. పద్మవల్లి, ఒక్క క్షణం అమ్మా. రేవంత్ రెడ్డి గారు ఉండండి. పద్మవల్లి, నీకు నేను స్లైడ్స్ 2 పంపించానమ్మా, అవి 2 కొంచెం చాట్ బాక్స్లో పెట్టవా? ఆయన అడుగుతున్నారు 2-3 రోజుల నుంచి. అవి ఫోటో తీసుకుంటారు, చాట్ బాక్స్లో పెట్టి.
హరే కృష్ణ. పద్మవల్లి. 1 సెకండ్ మాతాజీ. ఇదే 2 స్లైడ్స్ ఉంది కదా. కనిపించిందమ్మా? అది షేర్ చేయడం కుదరట్లేదండి. కుదరట్లేదా? లేదు. ఆయన ఓకే. దగ్గర మీరు ఆయన వాట్సాప్ నెంబర్ తీసుకుని పంపించండి, అదే బెస్ట్. హరే కృష్ణ. ప్రభుజీ, రేవంత్ రెడ్డి ప్రభుజీ, ఎస్ మాతాజీ చెప్పండి. మీ హరే నంబర్ కృష్ణ. ఇవ్వండి, మీకు నేను పంపిస్తాను. మీ ఫోన్ నంబర్ ఇవ్వండి. ఓకే మాతాజీ. చెప్పండి. 944 944 85 85 74 74 261. 261. ఇది మీకు ఈ నెంబర్కి పంపిస్తాను నేను వాట్సాప్లో. ఓకే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. అందరికీ ధన్యవాదాలు. హరే కృష్ణ. క్లాస్ ఎండ్ చేసేస్తున్నాను.